R5는 뭐냐면 앞에서는 흡입이 되고 뒤에서 이제 걸레질이 되는데 사이드 브러쉬라는 게 있는데요. 지가 들어갈 수 없는 부분을 밀어주는 걸 보실 수 있으시죠? 설정창이 굉장히 단순한 걸 보실 수가 있는데요. 그 다음에 라이다 센서, 자율주행 차에서 이용을 하고 있는 방식인데요. 적외선을 쏴서 상대편까지의 거리 이런 것들을 측정을 해서 꼼꼼하게 청소를 할 수 있게끔 저렇게 테이블 위에서도 떨어지지 않는 걸 보실 수 있는데요. 로봇 청소기의 올인원 타워입니다. 이 안에서도 청소기가 돌아가고 있기 때문에 먼지를 슉 빨아들여서 이 먼지 봉투 안에 들어오게 해줍니다.